This is Ili, the Kazakh Autonomous Prefecture on China's far northwestern border. Here, the Kazakh people, known as the nomads on horseback, have built a life intertwined with their herds for centuries. To these nomads, cattle and horses are more than livestock. They are mobile banks. Their innate mastery of herding has created this massive spectacle, the largest livestock market in Central Asia. Three times a week, thousands gather to turn their hard-earned wealth into reality. In this sub-zero dawn, a raw, multi-million-dollar gamble is about to unfold.这是什么马呀？啊，这是什么品种的马？杂交，杂交啊，杂交，这也是卖的。卖的，这种马得多少钱呀18000。18000，就是用来骑的是吗？你是哈萨克斯坦哈萨克族吗？哈萨。哪儿来的？北京来的。北京。对，北京来的。不错的。马必须骑不骑马，别人光嘴巴说骑。这个什么品种的马？什么血？纯血。没有品种的名字吗？它品种就叫纯血吗？这种几岁了？几岁了这个马？4个月。那这种一头大约多少钱？这种一匹马大约有多少钱？2万多。这马是比较名贵的，是吧？就是用来骑的，是吧？看起来很漂亮。比赛赛马是吧？是，你看他那个。可以摸吗？你们想要吗？
我要看看了解一下了解看起来挺漂亮的样子。马驹子还是血统挺正常。你看它的后背是那种平的。对。这块。哎，杀我！我本身的儿子你看我，我儿子帮三姑买的天天的。买什么就是买是干活，买什么是买东西手。我要说。还不到1岁啊。这种马一般多少钱一匹呀？6万。6万。6万多。还不到1岁，11个月。11个月。长得真大。然后。这是那啥？日本进口的。这是日本进口的马。这是什么马呀？红马啊？贡马。啊，这贡马，它有几岁了？它没有几岁了？4岁。这种马一般多少钱一匹啊？3万吧。3万啊。7万。这贵？这为什么贵呀？这个就是比赛的。啊，这是比赛的是吧？啊。7万。这个是贡马，他说也比赛用的，7万。它的尾巴很长，你看。文学嘛，文学。马大概是14、15吧。14、15岁。那这种一匹多少钱？现在是国泰这个是10万。10万。10万。4万。10万。40啊？10个 W。哦，10个 W。啊，10万。这是国产的进口的。日本。啊，也是日本进口的。这都是比赛用是吧？骑马比赛。这个现在年龄大了，就是专门就是。是不是？拿孩子的，就是木马。啊，木马啊，骑一骑什么的啊。这一般它的寿命多少岁呀？能活多少岁呀？现在我最后32岁的马有。最多能32岁呢。看你这是养的情况的，好好养。一看就很值钱。你好，这是什么马呀？国产春雪。国产春雪。啊，马驹子。马驹子啊。马驹子到1岁，一般多少钱呀？2万上。2万以上。小心哦，千万不要站到马后面哦。太危险了。你小心一点，有些马踢人。从它前面走呗。它主要是后面踢，前面轻一点，有的马要小。有的马的脾气不好。这是什么马呀？蹦极马。它几岁了7、8岁、10岁的吧，嘴都塌了还得。嘴塌了就老了是吗？那这种马一般多少钱呀7、8千块钱。7、8千？这个便宜点是吧？
Aa, kebap pişti, kebap pişti. Hơi hơi. Wow, không còn rồi đó. Hơi.这个9岁这什么品种的嘛？啊，这什么品种？一粒的吗？一厘吧？啊，一粒。哦，分。这个1万2，哦， 1万2。这个什么？大宝吧？大。装着呢。里边啊，质感没个，有点，有的嘛，你这样小白看来，燃油多嘛？哦。Hamçı, ay bana cirim kamçını karandı. Caksız istedim.
多少钱一个？ 100，哦，说了给你们80，说了吗？100。你这玩意儿，哎，我说的那么几个提的。啊，那我没有码，就看看，看看。哥，还在手。嗯。嗯，对，害怕吧？嗯，这是什么品种的马？纯血，几岁了？这个几岁了？7岁了。嗯，那这种一匹大一个多少钱？ ？2.8万。啊，就是纯血都比较贵是吗？嗯，挺漂亮。嗯。还这边，这边。Yayla Barkın. Acayip kabaklara bakma. Barkın. Ha, yap oyununa Barkın. Hey. Ne deydi bu? Ne deydi bu? Kabak deydi bu ne ha? Ulan yumuşaklayacağım bu yerim kılıklı namuslar bunlara. Ha, namluma yakınım abi kıska. Barkın, ha, yana Barkın, yana Barkın. Ben ağız yürek. Aldım var ya. Bak bak bir şey yok. Birden bu. Aa, yıkaydı ha. Aa, yana Barkın. Aa, yana Barkın. Barkayda. Acaba ben bunu ha. Yana Barkın. Yayla Barkın, Yayla Barkın. Mana ya, Barkın kaya bulatı da Barkın. Bu tutuşun ne kadar adam bile adam. Ya şu anda tamam mı? Nazda bile bak kulağıma. 오늘 캠메이도 와 오늘 왔다 야 그럼 오늘 캠메이도 야 웃어 어떻게 샀어보네 这羊多少钱？这羊多少钱？1700。这啥绵羊是吧？没有。 Para. Ya nasıl yok? Ya. Ben mayna bu koyun almış oldu. Jamusa, manda tettir. Kada? Olamda? 약한 번도 나와 Ya kal. 지금 좀 떨리셨죠? Tevze, yerlik tevze, halk İzmir'e sor tevze, yerlik tevze, halk İzmir'e.
这是什么饲料呀？这是木须草，木须草，这一般怎么卖的？你们？这一般39、40。一什么呀？这一捆。一捆39、40啊。那个呢？那个是大包的，那是油菜籽，油旁边的是黄豆草。黄豆草。这是黄豆草吗？有那个捆的2线的，这个是油菜籽的草。啊，油菜籽的草，油菜籽的草多少钱一捆22。12。来，可以喝。小心，不。老板，这是什么牛啊？这么大？这是公牛，怎么这么胖，这么大呀？这一个羊得不是这一牛得多少钱呀？这个大概2万多。好大呀，我觉得。900多公斤。哎，看。哎呀！它卡着那了，它要出来。
这瓜子怎么办2块， ？100。多一点点。哦，再一个。来，对对。没拍上，没拍上。不听话的牛也可以。你买个3块6兄弟买嘛，说不定别人买那个，你看我们家都不要那个的。哎呀，你抢嘛，拿来，你买嘛高兴不高兴？你买东西的，我就想买的，1块钱多少？哎呀，你咋嘛？哎呀，信不信1块钱？1块吧，那么现在就现在请。2块大份，2块，1、2块钱大餐没有比那啊？2块钱，2块钱。买点。哎，我不是的，别。呀，2、3块钱1分钱都不买，不嘛？高兴吗？我闹不高兴吗？你自己讲。呀，你这马上行情不行了。呀，真的不行了。哎，他们朋友一点看到你的，你讲哪里？呀，买单子没有那个。给吗不给？给吗算了。哎呀，咱们家里全在买单子。这是什么牛啊？什么品种啊？一牛，哪个一？他们一牛，这牛得多少钱呀？这个牛是什么牛呀？这个是母牛。母牛，它什么品种？品种他们知道，贵州人知道。啊？他们。汉哥？梨啊。花儿的。这一般这个牛多少钱呀？现在大多它和梨花猫是一个道理，梨花猫一样。啊，梨花猫梨是吧？啊，那这牛大概多少钱？就一般。现在都过秤的。过秤。过磅。大概多少钱呀现在都？1公斤是吧？那这牛有多重呀？700多公斤，不对，700多。 700多嘛。啊，700多。我想的700多。啊，700多乘22、23。14500吧。这也都录着呢。梨花猫的梨。
这是什么牛啊？西藏，什么牛？西藏，西扎。西藏，西扎。啊，这牛大概多少钱呀6800。 6800。西扎。黑白花杂交的西门弹耳。这什么品种呀？这是和牛。和牛。和牛。褐色的褐是吗？和牛是吧？这种多少钱呀？大概6000。6000左右。6000。这几个月了？讲究差不多1岁。 1岁了。这是什么牛呀？这什么牛？什么品种？黑心啊！这有1岁了吗？没有，这个7个月的。啊，7个月。这叫黑心。二转子。这个牛多少钱？大概6500。6500啊。 5700、6000。嗯。微信收看3点。这是和牛吗？和牛就是。啊，和牛。这有1岁吗？啊，1岁多了。啊，这种一头多少钱？7000，要价7000。啊，1岁多。 这都是你家的是吧？周数的，周数多来的。啊。周数76。啊。周数76。周数76。啊。麻辣的，对，麻辣的。这红花。哎，你哥，行不行？这牛在200公斤在一会儿吃你把牛。啊，就是嘛，我也说了嘛。Adamsın. Bu ne? 4 evinde yenisi fayda. Ya mağam fayda verir, bu kaldı. 4 evinde yenisi fayda ver. Sıra bazı yenisi fayda ver. Sen de okul balaşını sıradın bende. Ha. 这多少钱？这羊这个？750。我说是750，俺拿是650。看它这牛角。买去这个的。啥大一部分？啊，不在家。还是接着。我去给他。
就水，月饼，这他自己做的。自己做的，这多少钱一个？一个2个5块钱，一个3块钱。2个5块，个人做的3块。个人做的。来一个尝尝，尝尝。新疆的30块一个啊，我第一个30块哈。味道尝一下啊。哎，这个不是那个，你尝这个。看，别太花，太精美花了。Bir saatin ekan. Meni bir saatin. Mana bo'ldi sen. Sen ayishosli xulay.开着呢，这个。听一下，听一下。我一张都非常好啊！这羊什么羊呀？山羊，山羊。这多少钱？1400成交了。1400啊，成交了。1400。这个会多呀？山羊。你好，你们喜欢吗？这什么羊呀？山羊。那耳朵怎么那么长呀？外国山羊。这种多少钱呀？老板，这种多少钱呀？3500。Hani kelip haksız etip görün. Dostlar, yüzünüzden ölümünü görürsüz. Seti olganda sap mozgan petkal adırkı tomatkisi degan markaga dikkat kılın. Yaxşı moza, kempet şahit. Deniz oti, makkap urqi, moza, yalpoz, tuzluk gül oti, şükür yıldızı, lamnariya oti, şeker kamuç, yamaşan gül urqi qatarlıq cümleci doğrularga işleşip, pişiqlap çıkargan tibabatçılar doğrusu. Doğrularının şifalık rolü. Aslı karakterlik kana yolluğu, kökötel, nefes yol yolluğu. Onlar, haksız yap görün. Bugün insanlar tepki görsenler, hemimiz haksız. Kını tepki görün. Haksız tepki görünler. Bunun için sorma bayta, ben bekçi kız bulup bulupne. Bunun yolluğu barlar ve pörün dostluk kalgalar. 这什么的糖吗？石头。石头？这干嘛用的呀？喝电液，喝电液。是啊。黏黏的。 Baba, kimse tuttuğumuz aldığımız kişiye, bir kişi. Ama buttu mu? Oldu. İkili siliyetimiz ha. Kesme atkan çayda olsa, bıçak olsa, karşı olsa, ben olsa burada. Onun için bir teşekkür ederim.